이 제품 뭐지? 기계식 키보드를 찾고 계신가요? 이 제품은 카일심의 자동 키보드 스위치인데요. 촉각 60G와 외로운 섬선형 45G 두 가지 타입이 있어요. 진짜 신박하죠? 이건 RGB SMD 조명이 들어가서 야간에도 멋진 비주얼을 자랑합니다. USB 인터페이스로 연결이 간편하고 작동 스타일도 기계식으로 타건감이 아주 좋습니다. 그리고 여러분, 이 키보드는 개인 맞춤형으로 제작 가능하다는 점 정말 매력적이지 않나요? 이거는 진짜 괜찮은데요. 바로 추천 갑니다. 이 제품 뭐지? 미니 RGB 기계식 키보드를 찾고 계신가요? 이 제품은 KCM의 사일런트 미니 스위치가 탑재된 61키 키보드인데요. 정말 컴팩트하고 로우 프로파일이라 타이핑할 때 손목에 부담이 없어요. 그리고 이게 끝이 아니죠. RGB 조명이 화려하게 들어오고 커스텀 스위치로 내 취향에 맞게 설정도 가능해요. 게임할 때도 빠릿빠릿하니까 반응 속도가 정말 좋답니다. 디자인도 세련되고 공간 활용에도 딱 좋으니 사무실이나 집에서 쓰기에도 완벽한 제품이에요. 이거는 진짜 괜찮은데요. 바로 추천 갑니다. 이 제품 뭐지? 기계식 키보드 스위치를 찾고 계신가요? 이 제품은 카일심의 자동 로우 프로파일 키보드 스위치인데요. 디자인이 특이하고 성능도 뛰어나서 진짜 사용해보면 반할 거예요. 조용한 클릭감과 빠른 반응 속도로 타이핑할 때 정말 기분 좋습니다. 특히 미니 1353 히트박스와 완벽하게 호환된다는 점도 큰 장점이죠. 무엇보다 이 스위치는 화학물질이 없어서 안심하고 사용할 수 있어요. 어때요? 기계식 키보드의 매력을 느끼고 싶다면 이거 추천드립니다. 바로 추천 갑니다.